스타트의 와인 스페인 연주 연주 아 그 지랄역이 저의 사랑해서 맹맹이거든요 롬포기 여기 막 롬포기 해가지고 차로 와봐 차로 여기로 안상해야 되죠 롬포기 근데 이게 지한이 형의 매력이잖아요? 네! 그쵸? 나쁜 게 아니에요 내가 왜 나쁘다는 거예요? 아니 그냥 내가 자신 있게 설치해 주시죠? 그래요? 너도 자신 있게 서와 그런 아이돌을 보면 지한이 형이 키가 간귤 몇 개인지 나와요 간귤 몇 개! 간귤 몇 개! 간귤 몇 개로 지한이 형의 키가 채워지는지 네 오오오오오오